ইমাম আহমদ ইবনে হাম্বল, ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহ আলাইহি বাড়ি থাকি বারইছইন, সফরো বারইছইন, সফরো। এক জাগাত সফরো যাইতা ইমাম আহমদ ইবনে হাম্বল যেইন 100 বার আল্লাহরে স্বপ্নে দেখছইন। আপনারার সুবহানাল্লাহর আওয়াজে বুঝা যার আপনারা খুব পেটো ভুক লাগছে। আমি খাইছি অবশ্য, আমি কইলাম আগে লোড লইলে বাদে যেতা অইবো নে। খাওয়া দাওয়া অইছে নি আপনারার? বহুতে হয়তো খাইছইন না। আচ্ছা, খাইলিবা ইনশাআল্লাহ, আপনারারে ছুটি দেওয়া অইবো। বইতা পারবা নি আরো এক আধা ঘন্টা? হ্যাঁ? ইমাম আহমদ ইবনে হাম্বল যেইন 100 বার আল্লাহরে স্বপ্নে দেখছইন। হেইনও মানুষ, আমিও মানুষ। কথা কয় না? ইমাম আহমদ ইবনে হাম্বল যদি 100 বার আল্লাহরে স্বপ্নে দেখেন, তাহলে আপনে তো একবারও পারলাম না। কথা কইন না দেখি। বারইছইন সফরো, ঘুরতে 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 আপনারার মসজিদো আজিছইন, এশার নামাজ পড়িয়া। এখন কেউ চিনে না, কেউ তো তানে মেহমান হিসাবে গ্রহণ করে না। মনে মনে ভাবলা যে রাইত অনো মসজিদো থাকি যাই, কাইল সকালে মসজিদো ফজরর নামাজ পড়িয়া যাইমুগি। রাইত এশার নামাজ পড়িয়া মসজিদ হিসাবে খাওয়া দাওয়া করিয়া দেখইন মুসাফির বেটা মসজিদর ভিতরে আইয়া কইলা, "চাচা, বারো।" কেনে বেটা, আমি তো মুসাফির। বলে, "রে বাবা, মাফ করো আল্লাহর ওয়াস্তে, বউত মুসাফির অকল মেসাবর সুরত ধরিয়া মসজিদো থাকে, আর রাইত আধা রাইত কুনু অইলে মাইক, মসজিদর যা মাইক টাইক সব লইয়া ভাগি যায়। এর লাগি কমিটির নিষেধ, তুমারে মুসাফির কাছে তো মসজিদো রাখতাম না, আপনে যাউক্কা।" কইন বেটা, হাছাউ কষ্ট বুলে অয়। বুলে, "তে আর যা, আল্লাহ, আল্লাহ, কিতা এখন বারইলে, বারইলে ফুবাইতে চাইয়া দেখো, ও, আবার মাঝে আগুন দেখা যায়।" কইন যাই কি, ও আগুনি কান্দাত অনো বইয়া কি আগুন তাপাইতে তাপাইতে রাইত পড়ে। সুবহানাল্লাহ কইলা না? গেছইন অনো আটি আটি গিয়া দেখইন এক ফুয়ায় অনো বইয়া রুটি বানার আর বেচে, রুটি বানায় আর বেচে, রুটি বানায় আর বেচে। বউত সময় উবাইছইন, উবাইয়া এখন তার কান্দাত যাইতে অইলে তো অনুমতি লাগবো। কত সময় বাদে তারে কইলা, "ওবা, আমি তুমার কান্দাত আইতাম চাইয়ার, আমারে অনুমতি দিবায় নি?" "আউক্কা, আউক্কা।" আইয়া উবাইছইন, কইলা, "বা, আমি আপনার অনো বইতাম পারি নি?" "না, বউক্কা, অসুবিধা নাই।" বুলে, "আমি আপনার অনো চাইয়া কত সময় আগুন তাপাইতাম।" বুলে, "তাপাইন না, ইতা বউতে তাপাইন, সারা রাইত বইয়া ফজরো তো উঠিয়া যায়। প্রায় মানষে আগুন তাপায়।" কইয়া হে তার তানে বওয়াইছে, আর হে তার পিঠা বলের আর মুখে লড়ের, পিঠা বলে মুখে লড়ে, আতর কাম আতে করে, মুখর কাম মুখে করে। শাহিন আহমদর আম্মা 500 টাকা। শাহিদ আহমদ, শাহিন আহমদর আম্মায় নগদ 500 টাকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। শামসুল হক তান মা বাবার মাগফিরাতর লাগি 5 ব্যাগ সিমেন্ট। মাশাআল্লাহ। শামসুল হক সাব মা বাবার মাগফিরাতর লাগি 5 বস্তা সিমেন্ট দিবা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আল্লাহ আব্বা আম্মারে মাফ করি দেও, গরিকে রহমত ফরমাও, কবররে জান্নাতর বাগান বানাইয়া দেও, সবে আমিন কই। তো বইছইন, বওয়ার পরে দেখইন ফুয়ার জবানে লড়ের আর আতে আতর কাম করের, মুখে মুখর কাম করের। কত সময় বইতে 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 কইলা, "বাবা, আমি একটা জিনিস জিকাইতাম আছিল তুমারে।" বুলে, "কিতা?" বুলে, "তুমার জীবনে ইলা কুনু আশা উশা আছে নি, ফুরছে না?" কয়, "জি অয়, একটা আশা আছে, বাকি যা আছে সব ফুরি গেছে, একটা রইছে, ফুরছে না। কইছি আল্লাহরে, দেখি আল্লায় হয়তো ফুরাইতে পারে।" সুবহানাল্লাহ কইতা না? ফুরছে কিতা? বুলে, "যা কইছলাম সব ফুরি গেছে, কুনু আশা উশা রইছে না, ওই একটা বাদে।" বুলে, "কিতা অইছে?" বুলে, "রুটি বেচি বেচি হজ করিলছি।" সুবহানাল্লাহ কইন না দেখি। অউ রুটি বেচি বেচি হজ করছি। আর কইছলাম আল্লাহরে, আমার মাও নাই, বাপও নাই, এগু বউ আল্লায় অলা মিলাইয়া দিতা, যেগুর বায় চাইলে বেহেশতো হুর পাইল। আল্লায় এক বেটি মিলাইয়া দিছইন হুজুর। আউয়াবিন, চাশত, তাহাজ্জুদ, কুরআন তিলাওয়াত, পাঁচ ওয়াক্ত নামাজ মিস নাই। আমার বউর কুনুদিন তাহাজ্জুদ মিস অয় না, আউয়াবিন মিস অয় না, চাশত মিস অয় না, এই কুরআন তিলাওয়াত মিস অয় না। আর আল্লায় এত পর্দানিশীন একটা মেয়ে আল্লায় আমারে মিলাইয়া দিছইন, আমার বউর চেহারা বায় চাইলে আমার পেটর ভুক মরি যায়। বুলে, আশা বাকি রইছে কুনটা? বুলে, বাকি রইছে, হুনছি মেসাব অকলর মুখো, বর্তমান জমানার শ্রেষ্ঠতম আল্লাহর ওলি, যেইন 100 বার আল্লাহরে স্বপ্নে দেখছইন, ইমাম আহমদ ইবনে হাম্বল, এনে এখনো দেখছি না। আমি আল্লাহরে কইছি, "ও আল্লাহ, যতদিন দুনিয়াত রাখবায় তো ঠিক আছে, কিন্তু ইমাম আহমদ ইবনে হাম্বলরে না দেখাইয়া মউত দিও না।" কারে কর? কথা কইন না, কারে কর? ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহ আলাইহি যুবকরে কান্দাত বইয়া বইয়া দেখইন, তামশা দেখইন, মনো আছে নি? তামশা দেখইন, খালি কইন তার আতে আতর কাম করে আর মুখে মুখর কাম করে। কইল, "হুজুর, আমার জীবনের সব আশা পুরি গেছে, একটা মাত্র আশা বাকি রইছে। ও হুজুর, বর্তমান জমানার শ্রেষ্ঠ আল্লাহর ওলি ইমাম আহমদ ইবনে হাম্বলরে দেখছি না। আল্লাহর কাছে কইছি, 'ও আল্লাহ, ইমাম আহমদ ইবনে হাম্বলরে না দেখাইয়া আমার মউত দিও না।'" আল্লাহ আল্লাহ, کیا مبارک نام ہے، اللہ اللہ، کیا مبارک نام ہے، اللہ اللہ عاشقوں کا کام ہے، لا الہ الا اللہ۔ মুহাম্মাদুর রাসূলুল্লাহ। ইমাম আহমদ ইবনে হাম্বল ফুয়ায় যারে ঘটনা বয়ান করছইন কে? কারে কইছে? যারে দেখতো তানে কইছে। হে যদি জানতো তে কইলো অনে নি? হ্যাঁ? তাইন যদি কইন, ইমাম আহমদ ইবনে হাম্বলে কইন, "তুমি ইমাম আহমদ ইবনে হাম্বলরে দেখছো না নি?" কয়, "জি না হুজুর, দেখছি না, খালি নাম হুনছি।" মনে বড় তামান্না, হায় হায়, যদি একবার তা ইমাম আহমদ ইবনে হাম্বলরে দেখতাম। আমরা যখন মাদ্রাসায় লেখাপড়া করি, তখন পাকিস্তান থাকি আল্লাহর ওলি অকল আইতা, ফেদাউর রহমান দরখাস্তি। ঘুমাই গেছেন? আব্দুল্লাহ দরখাস্তি, ফেদাউর রহমান দরখাস্তি, জিয়াউর রহমান ফারুকি। আয় রে ভাই, যদি কুনু মানষে আল্লাহর ওলি অকলরে দেখতো, ফেদাউর রহমান দরখাস্তির চেহারা সূর্যের চাইতে আরো লাল। ফেদাউর রহমান দরখাস্তি আমার লাখান মনে হয় পাঁচজন এখানো করলে যত মোটা অইবো অত মোটা। সূর্যের চাইতে আরো লাল চেহারা, বুঝা যাইতো এই মুহূর্তে আল্লাহর নূর খালি ঝলমল ঝলমল করে। আছে না কিছু মানষর চেহারাত খালি নূর, নূর, আল্লাহর নূর খালি ঝলমল ঝলমল করে, চেহারা বায় চাইলে বুঝা যায় যেমন ফাটিয়া নূর বার অইতো যায়। আছে না? জোরে কইন না, আছে না? গহরপুরী রহমতুল্লাহ আলাইহির মাদ্রাসার গহরপুরী সাবর জীবনর শেষ মাহফিল, অউ দিন গহরপুরী সাবর মাদ্রাসার ওয়াজো আল্লামা বরুণার পীর সাব রশিদুর রহমান ফারুক দামাত বারকাতুহুম আইন তাইন আইয়া বইছইন চেয়ারো, আর গহরপুরী সাবে উঠিয়া কইছইন, "ও গহরপুর এলাকার মানুষ, জান্নাতি মানুষ দেখতায় নি?" আল্লাহু আকবার, জোরে কও। গহরপুরীয়ে যেমনে কইছইন, "জান্নাতি মানুষ দেখতায় নি?" বিশ্বাস করো বা ভাই, আমিও আছলাম ই দিন ওয়াজো। আর তো গহরপুরর ওয়াজো তো হাজার হাজার মানুষ, সারা মানুষ খুশির ঠেলায় উবাই গেছে, সারা মানুষ উবাই গেছে। যেমনে কইছইন, "জান্নাতি মানুষ দেখতায় নি?" এর চাইতে খুশির খবর আর কি অইতে পারে? সারা মানুষ ফাল দি উবাই কইছে, "জি হুজুর দেখতাম।" আত দি দেখাইন, অউ দেখিলাও। বরুণার পীর সাব বর্তমানে যে আছইন, রশিদুর রহমান ফারুক, আমারও পীর সাব, আত দি দেখাইয়া কইলা, "অউ দেখিলাও, অউ দেখিলাও।" সুবহানাল্লাহ কইন না দেখি। پیر مست میر مست جملگی بازار مست۔ پیر مست میر مست جملگی بازار مست، ما غریب حال مست و عاشق دیدار مست۔